సజన్ వంశము నిల్పనే కదా వివాహం అట్టి వైవాహిక స్ఫురణం విప్పటికెన్నడో జరిగే సత్పుత్రుండు పుట్టెన్ వయపరిపాకంబును తప్పుతున్నది ఈ ప్రాయం వర్ణశంకరపు పెళ్ళిదవు నా కంఠమునన్ కౌశికా భక్తి సప్తపాదోధి వేళ విభ్రాజద ఖండ భూవలయమెల్ల మీకు దానంబుగా భావం వందుక శంకలేకు సగితి బ్రహ్మార్పణం వంచు దేవా విశ్రాంతి గయనుకోమికను నీవా చంద్ర తారాకము అంతటి రాజచంద్రున కాత్మజ వై కకుబల్ పతి మాట రతనాల పైది మూట అడుగు దప్పి ఎరుంగదు అసమామలయాజ్ఞ అసమాన భక్తి దివ్యానురక్తి అనుమాత్రమైన బొంకను మాట ఎరుగదు కలుష విహీన నవ్వులకు నైనా కూపం వెరుంగది గుణ వితానని తాగాంత ఉరులెంత తను దూరుతున్న సుంత ఈలతాంగి సమస్త భూపాల మకుట భవ్యమణి కాంత శబలిత పాదుడైన సార్వభౌముని శ్రీహరిశ్చంద్రు భార్య హరిశ్చంద్రు భార్య దాసి గాయి పెగొనరయ్య ధన్యులారా అతగా ఒకని పంత దాసి అట్లల్లాడు ఇలాలి పాటల తునై కుందుదునా సువర్ణమయ డోలా కేళికింబాసి పొట్టకునై రాసి తపిల్సు నా కొడుకు దాడంగాంతి దుఃఖిల్సునా ఇక ఈ నీ డబ్బు కాటిగా పరికి నాకై నేను సోకిల్తున్నా
కొడుక, కష్టములన్ని వచ్చినను నీకు నాకు ఈ కీడులందెడబాటు ఘటింపకుండుట ఒక మేలేజను నే సంతసము పడితి కానీ ఎరుంగ నిన్ను తెగనమ్మలు చూపి లోహిత కడకి నాటికి కాల సర్పములకు గైకోలు ఎంత బాధ కాల సర్పమ మీ నోట అమంగళమా అమంగళం ప్రతీతమవు కాక మా బాబు చిరంజీవి నా లోహితుడు చిరంజీవి కడకి నాటికి కాల కౌశిస్తున్నకు గైకోలుగా వెళ్తుటను కొడుకా ఒక్కొక్క మాట ఒక్క వజ్రాయుధమై తగల్చెను ఇలా ప్రతిగాల్చిన నాడు మానసం ఇయమ మాట పొంది ఎల్గుతరం ఉదంతమెల్ అనరాదుగాను కాబోలు బ్రహ్మరాక్షస సమూహం విధి ఘోషించుతుండే రుక్కుల క్రమం కాబోలు వీరు విగత జీవ బాంధవులు అడరుతుండిది మహాతారవముల కాబోలు వీరు తక్కది భూత మాంత్రికులు నెమకుతుండిది కపాలముల కొరకు కాబోలు నిధి పిశాచి బాంధవ శ్రేణి పలలంపు భూవంపు బంతి సాగే చిట్లుతున్నవి కాబోలు చితులలోన కాల్పబడ్డు శవాల కంకాళ సమితి ఇత బెఠీల్ బెఠీలను రవములే ఎసగుచుండు దిక్కులన్నింత మార్మోత పికటిల్లా ఎంత విచిత్రంగా ఉంది శ్మశాన్ భగవాన్. ఒకనాడు సకల భూమండలాన్ని నాచే పాలింపచేసి ఈనాడు ఒక కాటి కాపరిగా మార్చడం కేవలం నీ కృప. రారాజు నుంచి భిక్షకుని వరకు, మహావిజ్ఞాని నుంచి అజ్ఞాని వరకు సకల ప్రాణికోటికి ఈ శ్మశాన్ని మీ అంతిమ రంగం చేసి నీ సర్వమానవ సమానత్వం నిరూపించి ఏమి నీ లీల. తోట ఏ సకవీంద్రుని కమ్మని కలము నిప్పులలోన కరగిపోయే తోట ఏ భూములేలు రాజన్యుల అధికార ముద్రికలంతరించే తయలాలి నల్ల పూసల సౌరు గంగలో కలసిపోయే ఈ తోట ఎట్టి పేరెన్ని కనుగొన్న చిత్రలేఖకుని కుంచియ నశించే పిశాచులతో నితలే క్షణుండు గజ్జ కదలించి ఆడు
నాడు రంగ స్థలం ఇది మరణ దూత తీక్ష్ణమౌ దృష్టుల లయ అవని పాలి సుభస్మ సింహ చతురంభోధి పరీత భూవలయ రక్షాదక్ష చామీకరాయ తదండం బుధరింతు ఈ కరమే ఇప్పుడి కాటిలో చితిలో కాలుతునున్న ఈ కొర విదాల్చెన్ నవ్య మాణిక్య రాజిత నీరాజన కాంతికి బదులు వచ్చెన్ సూచనీయంబుగా నిత్యమని సంభావించి మోహం గుణన్నా ఇల్లాలని నా కుమారుడని ప్రాణం బుందునందాక ఎంతో అల్లాడిన ఈ శరీరము ఇప్పుడిందు కట్టలంగాలుతో ఆ ఇల్లాలును రాదు పుత్రుడును తోడైరాడు తప్పింపగన్ మాయానే జగం ఏ వెలకైనంతగనమ్మి నీ సుతునకై వెచ్చింతినన్ చల్లరే అయ్యో నా వద్ద ఏమీను లేదు ఏమమ్మగలదు దళమౌ పయదలో నడంగి మాంగళ్యంబు కాబోలు అది మాంగళ్యంబు కాబోలు ఏ వెలకైనంతగనమ్మి నీ సుతునకై వెచ్చించినన్ చల్లదే ఏ వెలకైనంతగనమ్మి నీ సుతునకై వెచ్చించినన్ చల్లదే చతురం బోధి పరీత భూత ధరణి సామ్రాజ్య సర్వస్వ సంసత ధౌరేయుడవయ్యో నీ ఒక్కని ఇంతం కూతికై బంటవై అతి నైత్యం దువహిల్ దిక్కుసెడి ఇట్లైనాడవే మందు బ్రతుకి నాటికి తెల్లవారే కదా పుత్ర పుత్ర ఇన్ని పన్నాలతో తూడగలవు నిశ్చల తగను మో
సత్యమునకై హరిశ్చంద్రు వంశమంతరించెడుగాక శ్రీహరుని మీద మనసు గురి చేసి ఆ చంద్రమతీ